హలో మామ, నమస్తే. ఇవాళ వీడియోలో నేను చెప్పబోయేది ఏంటిదనంటే, ఇక్కడ ఈ వెహికల్ అయితే భలే తయారు చేసారు. చిన్నగా ఉన్నది, చాలా చాలా చిన్నగా ఉన్నది. ఈ వెహికల్ మీద ఏం పెడుతున్నారో మీకు తెలుసా? చాలామంది నా వీడియోస్ మీరు చూస్తున్నారు కానీ సబ్స్క్రైబ్ అయితే చేసుకుంటలేరు. ఈ వెహికల్ మీద, చిన్న వెహికల్ మీద 3 ఇటుకలు అయితే పెట్టిర్రు. అది చూసిరు కదా ఎట్లా నడుస్తుందంటే మస్తు హైలైట్గా నడుస్తుంది. సో వీడియోస్ చూస్తున్నారని సబ్స్క్రైబ్ చేసుకోండి. కానీ హైలైట్గా నడిచింది. చిన్న బండికి మీకు ఎంతమందికి ఇష్టమో కింద కామెంట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్.